డీటెయిల్ చూస్తే బీజేపీ పార్లమెంట్ ఎన్నికల మేనిఫెస్టోను విడుదల చేశారు. ఢిల్లీలోని పార్టీ కేంద్ర కార్యాలయంలో ప్రధాని నరేంద్ర మోడీ విడుదల చేశారు. ఈ మేనిఫెస్టోలో 14 అంశాలను పొందుపరిచారు. సంకల్ప పత్ర పేరుతో మేనిఫెస్టో రిలీజ్ చేశారు. కేంద్ర ప్రభుత్వ పథకాల లబ్ధిదారులకు, చిరు వ్యాపారులకు మోడీ మేనిఫెస్టోను అందించారు. ఈ మేనిఫెస్టోను రక్షణ శాఖ మంత్రి రాజ్నాథ్ సింగ్ నేతృత్వంలోని 27 మంది సభ్యులు ప్రత్యేకంగా రూపొందించారు. దాదాపు 15 లక్షల మంది అభిప్రాయాలను సేకరించారు. మహిళలు, రైతులు, యువత, పేదలే అజెండాగా మేనిఫెస్టోను తయారు చేశారు. ఈ కార్యక్రమంలో కేంద్ర హోంమంత్రి అమిత్ షా, ఆర్థిక మంత్రి నిర్మలా సీతారామన్, పార్టీ జాతీయ అధ్యక్షుడు నడ్డా, రక్షణ శాఖ మంత్రి రాజ్నాథ్ సింగ్ పాల్గొన్నారు. దేశం కోసం, పార్టీ కోసం మోదీ సంయమం కేటాయిస్తున్నారని, ఆయన నేతృత్వంలో దేశంలో అభివృద్ధి పథంలో పయనిస్తోందని చెప్పారు. దేశంలో తమ ప్రభుత్వం హయాంలో 25 కోట్ల మంది పేదరికం నుంచి బయటపడ్డారన్నారు. సామాజిక న్యాయం కోసం అంబేద్కర్ కృషి చేశారని, సామాజిక న్యాయమే లక్ష్యంగా అంబేద్కర్ రాజ్యాంగాన్ని రూపొందించున్నారన్నారు నడ్డా. ఇక అధికారంలో ఉన్నా లేకున్నా సామాజిక న్యాయం కోసం బీజేపీ కృషి చేస్తుందని చెప్పారు. దేశంలో 4 కోట్ల మందికి పక్కా ఇండ్లు నిర్మించామన్నారు నడ్డా. వచ్చే 5 ఏళ్ళు దేశానికి ఎలా సేవ చేయాలనేది మేనిఫెస్టోలో ఉంటుందని తెలిపారు. సబ్కా సాత్ సబ్కా వికాస్ లక్ష్యంతో తమ ప్రభుత్వం పనిచేస్తోందన్నారు. 3 లక్షల కిలోమీటర్ల గ్రామీణ రహదారులు నిర్మించామని ఆయన చెప్పారు. ఏం చెప్పామో అదే అమలు చేశామన్న నడ్డా, జమ్మూ కాశ్మీర్లో ఆర్టికల్ 370 రద్దు చేశామని చెప్పారు. అయోధ్యలో రామమందిరం కల సాకారం చేశామని తెలిపారు. ట్రిపుల్ తలాక్ రద్దు చేసి ముస్లిం మహిళలకు న్యాయం చేశామని నడ్డా వివరించారు. इस क्लियर मैंडेट को प्रधानमंत्री मोदी जी ने गांव के लिए, गरीब के लिए, वंचित के लिए, दलित के लिए, हमारी महिलाओं के लिए, हमारे युवाओं के लिए, हमारे किसान भाइयों के लिए और हमारे वंचित भाइयों के लिए उनको समर्पित किया. और उसी तरीके से अगर मैं गांव की बात करूं तो आज गांव, मैं यहां प्रधानमंत्री जी थोड़ा समय जरूर लेना चाहूंगा, लेकिन मुझे याद है 1993 में मैं पहली बार विधायक बना था. उस समय हमें अपने विधानसभा क्षेत्र में लगभग 90% के गांवों को घूमने के लिए पैदल जाना पड़ता था. आज हम कह सकते हैं कि ग्रामीण सड़क 3,80,000 किलोमीटर की ग्रामीण सड़कें बनी हैं, ऑल वेदर रोड बना और ऑल वेदर रोड के माध्यम से पक्की सड़कें बनी. आज हमारे इलाकों में कोई ऐसा गांव नहीं रहा जहां हम पक्की सड़क से पहुंच नहीं सकते. यह बदलता भारत की तस्वीर हमने देखी है. उसी तरीके से अभी अभी 60,000 नए गांवों को पक्की सड़कों से जोड़ने का काम हुआ है और ऑल वेदर रोड्स बनी हैं. कभी हमने कल्पना नहीं की थी कि गांव का सशक्तिकरण होगा, कभी गांव में भी कोई ऑप्टिकल फाइबर पहुंचेगा. लेकिन आज मुझे खुशी है कि आपके नेतृत्व में 2 लाख पंचायतों को आपके नेतृत्व में ऑप्टिकल फाइबर से जोड़ दिया गया है और उनको भी इंटरनेट फैसिलिटीज के साथ जोड़ा गया है. కేంద్ర రక్షణ శాఖ మంత్రి రాజ్నాథ్ సింగ్, విశ్వసనీయతే తమ బలమన్నారు. 2019లో తీసుకున్న సంకల్పాలను పూర్తి చేశామన్నారు రాజ్నాథ్ సింగ్. అయోధ్యలో రామాలయం నిర్మిస్తామని చెప్పి పూర్తి చేశారన్నారు ఆయన. సమ్మేళిత వృద్ధి గురించి, పేదల అభ్యున్నతి గురించి గత మేనిఫెస్టోలో చెప్పిన హామీని నిలబెట్టుకున్నామని వెల్లడించారు. 140 करोड़ नागरिकों के सामने अपना नया संकल्प पत्र प्रस्तुत करने जा रहे हैं. भारतीय जनता पार्टी के जिस संकल्प पत्र को आज हम जनता के सामने प्रस्तुत कर रहे हैं, उसे तैयार करने में बड़ी एक्सटेंसिव और कॉम्प्रिहेंसिव एक्सरसाइज भी की गई है. संकल्प पत्र समिति के पास 3 माध्यमों से सुझाव आए. पहला, रथ के माध्यम से सुझाव हमारे पास आए. दूसरा, संस्थाओं और व्यक्तियों द्वारा पार्टी संगठन के माध्यम से सुझाव आए, हम तक पहुंचाए और बड़ी संख्या में ऑनलाइन इनपुट्स भी हम तक आए. करीब 10 लाख सुझाव वीडियो के माध्यम से आए हैं, जिसमें समाज के अन्य पिछड़े व कमजोर वर्ग शामिल हैं.
इसी तरह जीवन और गवर्नेंस के जुड़े मुद्दे ये 14 सेक्टर में बांटा गया है और इनमें पहला है विश्व बंधु जिसमें भारत के अन्य देशों के साथ संबंध की बात की गई है। फिर है सुरक्षित भारत जिसमें भारत की आंतरिक और बाह्य सुरक्षा का भी। तीसरा है समृद्ध भारत। चौथा है ग्लोबल मैन्युफैक्चरिंग हब। पांचवा वर्ल्ड क्लास इंफ्रास्ट्रक्चर। छठा ईज ऑफ लिविंग। सातवा विरासत का विकास। आठवां है गुड गवर्नेंस यानी सुशासन। नवां है स्वस्थ भारत। दसवां गुणवत्तापूर्ण शिक्षा। ग्यारहवां है खेल का विकास। बारहवां है सभी क्षेत्रों का संतुलित विकास करना। तेरहवां है इनोवेशन एंड टेक्नोलॉजी और चौदहवां है सस्टेनेबल इंडिया जहां पर्यावरण से जुड़ी हुई बातें हैं। हमारे संकल्प पत्र का हर संकल्प मोदी की गारंटी से युक्त है। मित्रों आज भारतीय राजनीति में मोदी की गारंटी 24 कैरेट सोने जितनी खरी मानी जाती है। इसलिए मुझे कहने में रंच मात्र भी संकोच नहीं है कि हमारा संकल्प पत्र भारत ही नहीं दुनिया के राजनीतिक दलों के मैनिफेस्टो के लिए एक गोल्ड स्टैंडर्ड है। 140 करोड़ नागरिकों के सामने अपना नया संकल्प पत्र प्रस्तुत करने जा रहे हैं। भारतीय जनता पार्टी के जिस संकल्प पत्र को आज हम जनता के सामने प्रस्तुत कर रहे हैं उसे तैयार करने में बड़ी एक्सटेंसिव और कॉम्प्रिहेंसिव एक्सरसाइज भी की गई है। संकल्प पत्र समिति के पास मैं देश भर में से लाखों लोगों ने भारतीय जनता पार्टी के प्रति अप्रतिम विश्वास रखते हुए जो सुझाव भेजे इस संकल्प पत्र को बनाने में सक्रिय भागीदारी निभाई इसके लिए भी देश के लाखों ऐसे सक्रिय नागरिक अभिनंदन के अधिकारी हैं। मैं उनका भी धन्यवाद करता हूँ। मोदी की गारंटी है कि जन औषधि केंद्रों पर 80% डिस्काउंट के साथ सस्ती दवाएं मिलती रहेगी। इतना ही नहीं इन दवाइयों के जन औषधि के केंद्रों का हम विस्तार भी करेंगे। मोदी की गारंटी है कि आयुष्मान भारत के तहत 5 लाख रुपए तक का मुफ्त इलाज मिलता रहेगा। मोदी की गारंटी के इसी क्रम में भाजपा ने एक बहुत बड़ा निर्णय लिया है। ये निर्णय 70 वर्ष की आयु से ऊपर के सभी बुजुर्गों से जुड़ा है। आज जो बुजुर्ग हैं उनकी बहुत बड़ी चिंता होती है कि बीमारी की स्थिति में इलाज का खर्च कैसे आएगी और ये मध्यम वर्ग परिवार को ज्यादा होती है। अब भाजपा ने संकल्प लिया है कि 70 वर्ष की आयु से ऊपर के हर बुजुर्ग को आयुष्मान योजना के दायरे में लाया जाएगा। 70 साल के ऊपर के हर बुजुर्ग चाहे वो गरीब हो चाहे मध्यम वर्ग के हो चाहे उच्च मध्यम वर्ग के हो ये एक नया दायरा होगा जिनको 5 लाख रुपए तक के मुफ्त इलाज की सुविधा मिलेगी। साथियों भाजपा सरकार ने गरीबों को 4 करोड़ पक्के घर बनाकर दिए हैं। अब जो अतिरिक्त जानकारियां राज्य सरकारों से मिल रही हैं, क्योंकि परिवारों के विस्तार होते हैं एक घर से 2 घर बन जाते हैं और खुद नया घर बनाने की शक्यता संभावना नहीं होती है तो उन परिवारों की भी चिंता करते हुए हम 3 करोड़ और घर बनाने का संकल्प लेकर के आगे बढ़ेंगे। अभी तक हमने सस्ते सिलेंडर घर घर पहुंचाए हैं। अब हम पाइप से सस्ती रसोई गैस घर घर पहुंचाने के लिए तेजी से काम करेंगे।
బీజేపీ పార్లమెంట్ ఎన్నికల మేనిఫెస్టోను విడుదల చేశారు. ఢిల్లీలోని పార్టీ కేంద్ర కార్యాలయంలో ప్రధాని నరేంద్ర మోడీ విడుదల చేశారు. ఈ మేనిఫెస్టోలో 14 అంశాలను పొందుపరిచారు. సంకల్ప పత్ర పేరుతో మేనిఫెస్టో రిలీజ్ చేశారు. కేంద్ర ప్రభుత్వ పథకాల లబ్ధిదారులకు, చిరు వ్యాపారులకు మోడీ మేనిఫెస్టోను అందించారు. ఈ మేనిఫెస్టోను రక్షణ శాఖ మంత్రి రాజ్నాథ్ సింగ్ నేతృత్వంలోని 27 మంది సభ్యులు ప్రత్యేకంగా రూపొందించారు. దాదాపు 15 లక్షల మంది అభిప్రాయాలను సేకరించారు. మహిళలు, రైతులు, యువత, పేదలే అజెండాగా మేనిఫెస్టోను తయారు చేశారు. ఈ కార్యక్రమంలో కేంద్ర హోంమంత్రి అమిత్ షా, ఆర్థిక మంత్రి నిర్మలా సీతారామన్, పార్టీ జాతీయ అధ్యక్షుడు నడ్డా, రక్షణ శాఖ మంత్రి రాజ్నాథ్ సింగ్ పాల్గొన్నారు. అలాగే దేశం కోసం, పార్టీ కోసం మోదీ సమయం కేటాయిస్తున్నారని, ఆయన నేతృత్వంలో దేశంలో అభివృద్ధి పథంలో ప్రయాణిస్తోందని చెప్పారు. దేశంలోని తమ ప్రభుత్వం హయాంలో 25 కోట్ల మంది పేదరికం నుంచి బయటపడ్డారన్నారు. సామాజిక న్యాయం కోసం అంబేద్కర్ కృషి చేశారని, సామాజిక న్యాయమే లక్ష్యంగా అంబేద్కర్ రాజ్యాంగాన్ని రూపొందించారన్నారు నడ్డా. అధికారంలో ఉన్నా లేకున్నా సామాజిక న్యాయం కోసం బీజేపీ కృషి చేస్తుందని చెప్పారు. దేశంలో 4 కోట్ల మందికి పక్కా ఇండ్లు నిర్మించామన్నారు నడ్డా. వచ్చే 5 ఏళ్లు దేశానికి ఎలా సేవ చేయాలనేది మేనిఫెస్టోలో ఉంటుందని తెలిపారు. సబ్కా సాత్ సబ్కా వికాస్ లక్ష్యంతో తమ ప్రభుత్వం పనిచేస్తోందన్నారు. 3 లక్షల కిలోమీటర్ల గ్రామీణ రహదారులు నిర్మించామని ఆయన చెప్పారు. ఏం చెప్పామో అదే అమలు చేశామన్న నడ్డా, జమ్మూకాశ్మీర్లో ఆర్టికల్ 370 రద్దు చేశామని చెప్పారు. అయోధ్యలో రామమందిరం కల సాకారం చేశామని తెలిపారు. 3 తలాక్ రద్దు చేసి ముస్లిం మహిళలకు న్యాయం చేశామని నడ్డా వెల్లడించారు. తమ మాటలు, చేతల్లో ఎలాంటి తేడా లేదన్నారు కేంద్ర రక్షణ శాఖ మంత్రి రాజ్నాథ్ సింగ్. విశ్వసనీయతే తమ బలమన్నారు. 2019లో తీసుకున్న సంకల్పాలను పూర్తి చేశామన్నారు రాజ్నాథ్ సింగ్. అయోధ్యలో రామాలయం నిర్మిస్తామని చెప్పి పూర్తి చేశారన్నారు ఆయన. ఇక సమ్మిళిత వృద్ధి గురించి, పేదల అభ్యున్నత గురించి గత మేనిఫెస్టోలో చెప్పిన హామీని నిలబెట్టుకున్నామని చెప్పారు. రైట్కి ఈ విషయంపై పూర్తి సమాచారం అందించడానికి మా ప్రతినిధి స్వప్న ఫోన్ లైన్లో ఉన్నారు. స్వప్న, చెప్పండి, బీజేపీ అయితే ఎన్నికల మేనిఫెస్టోను విడుదల చేయడం జరిగింది. అయితే ఈ మేనిఫెస్టోలో అయితే 14 అంశాలను అయితే పొందుపరచడం జరిగింది. దీనికి సంబంధించి మీ దగ్గర ఉన్న అప్డేట్స్ ఏంటి? మేనిఫెస్టో కాస్త లేట్ గా విడుదల చేసినప్పటికీ మోదీ కానీ రాజ్నాథ్ సింగ్ కానీ ఇంతకుముందు మీరు మాట్లాడుతూ చెప్పారు, ఇప్పటి వరకు మా మేనిఫెస్టోలో ఉన్న వాటిని అన్నింటినీ కూడా మేము పూర్తి చేస్తాం, ఇక ఇప్పుడు మేనిఫెస్టో పెట్టినవన్నీ గత ఇంకొక 4-5 సంవత్సరాల్లో దీన్ని పూర్తి చేస్తాము రానున్న, అంటే దాదాపు మనకి ఇప్పుడు ఇంకా అభివృద్ధి చెందిన దేశంగా కాదు, మన దేశం అభివృద్ధి చెందిన దేశంగా ఉండాలి. అంటే ఇంకా చెందుతున్న దేశం అనాల్సిన అవసరం లేదు. ఇప్పటికే ఆ వైపుగా అడుగులు పడ్డాయి. ఇప్పటి వరకు మేము ఫౌండేషన్ మాత్రమే ఇచ్చాము, ఇప్పుడు బిల్డింగ్ నిర్మించాల్సినటువంటి అవసరం ఉందన్నారు. మొత్తానికి సంబంధించి అయితే 14 చాలా ఇంట్రెస్టింగ్ విషయాలనే బీజేపీ మేనిఫెస్టో పెట్టిందని చెప్పాలి. ఎందుకంటే అన్ని కేవలము అబ్జెక్టివ్ కాదు, జస్ట్ ఏదో ప్రజలను మభ్య పెట్టడానికి చెప్పే విషయాలుగా మేము చెప్పట్లేదు. ప్రజలకు ఇది చేసి తీరుతామనేటువంటి విషయాలను మాత్రమే మేము మేనిఫెస్టో పెట్టామన్నారు. ఈ మేనిఫెస్టోకి సంబంధించి ఇప్పటికీ ఏం పెట్టాలి, ఎలా పెట్టాలి, ఏ విధంగా చేయాలని చెప్పేసి రాజ్నాథ్ సింగ్ నేతృత్వంలో కమిటీ వేస్తే, ఆ కమిటీ చాలా మంది దగ్గర నుంచి రిపోర్ట్స్ తీసుకున్న తర్వాత ఈ మేనిఫెస్టోని అయితే రూపొందించడం జరిగింది. సో 10 ఇయర్స్ ఆఫ్ గుడ్ గవర్నెన్స్ అండ్ వికాస్, ఇది కేవలం ఈ 5 సంవత్సరాల కోసం చేసిన మేనిఫెస్టో కాదు, 10 సంవత్సరాల కోసం, 10 ఇయర్స్ కోసము ఒక మంచి గవర్నెన్స్ అండ్ సబ్కా వికాస్ ఉండాలంటే ఏం చేయాలి అని చెప్పేసి చెప్పారు. సో ఇవన్నీ కూడా మోడీకి గ్యారంటీ పేరుతో అయితే విడుదల చేయడం జరిగింది. మొదటిది మనం చూసుకుంటే గరీబ్ పరివార్ ఎవరైతే పేదరికంలో ఉన్న వాళ్ళు ఉన్నారో వాళ్లకు మా ప్రధాన ప్రయారిటీ ఉంటుంది. వాళ్ళందరూ కూడా దారిద్ర రేఖకు పైకి రావాల్సి ఉంటుంది. సొంత ఇల్లు, చిరు వ్యాపారమో, చిన్న ఉద్యోగమో, వాళ్ళకంటూ చేయాల్సినటువంటి సెటిల్మెంట్ కి సంబంధించి క్లియర్ ఇన్ఫర్మేషన్ మేము ఇస్తున్నాము, అలాంటి పథకాలతోటి మేము ముందుకు రాబోతున్నాం అని చెప్పారు. ఇంకోటి మిడిల్ క్లాస్ పరివారం, ఎవరైతే మిడిల్ క్లాస్ వాళ్ళు ఉన్నారు, ఎందుకంటే చాలా ప్రభుత్వాలు అప్పర్ క్లాస్ నైనా పట్టించుకుంటున్నాయి, లోయర్ క్లాస్ నైనా పట్టించుకుంటున్నాయి, కానీ మిడిల్ క్లాస్ ను వదిలేస్తున్నారు. కాబట్టి అలా ఏమి లేదు, మిడిల్ క్లాస్ కి సంబంధించి వాళ్ళు మరింత అభ్యున్నతి చెందడానికి ఆల్రెడీ ఓబీసీకి సంబంధించినటువంటివి తీసుకొచ్చాము, లేదా సేమ్ టైము ఎవరైనా సరే చిన్న వ్యాపారాల నుంచి కొంత పెద్ద వ్యాపారాలు పెట్టుకోవాలన్న బ్యాంక్ లోనింగ్ సంబంధించి కూడా క్లియరెన్స్ ఇస్తున్నామని చెప్తున్నారు. ఇంకోటి నారీ శక్తిని చాలా ఇంపార్టెంట్ తీసుకున్నారు. ఇవి కూడా మన తెలంగాణ చూసుకుంటే డ్వాక్రా మహిళల లాగా వివిధ రాష్ట్రాల్లో వివిధ పేర్లతోటి వివిధ సంఘాలు ఉన్నాయి, వాళ్ళ ద్వారా, అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ వ్యవసాయానికి సంబంధించి ఏమైనా బోర్ లైన్స్ కి సంబంధించి కానీ మిగతా ఏమైనా కావాలన్నప్పుడు ఈ నారీ శక్తి గ్రూప్స్ ఏవైతే ఉన్నాయో ఆ గ్రూప్స్ వాళ్ళకి ఫండింగ్ ఇచ్చి వాళ్ళ ద్వారా బిజినెస్ చేయాలనుకుంటారు. సో ఒక రకంగా పూర్తి స్థాయిలో ప్రతి బిజినెస్ లోను ప్రతి దాంట్లో కూడా నారీని ఇన్వాల్వ్ చేయాలి. సో నారీ శక్తి
మోడికా గ్యారంటీ ఫర్ నారీ శక్తి పేరుతో స్టార్ట్ తీసుకోవడం జరిగింది. అండ్ యంగ్ సిటిజన్స్ అదేవిధంగా సీనియర్ సిటిజన్స్ కిసాన్ సమ్మాన్, ఇప్పుడు యంగ్ సిటిజన్స్ సీనియర్ సిటిజన్స్ ఇవి రెండు కూడా మోడికా గ్యారంటీ పేరుతో పెట్టారు. అండ్ కిసాన్ సమ్మాన్ పేరుతోటి ముఖ్యంగా ఈసారి రైతులు, ఎందుకంటే బీజేపీ అంటే రైతులకు కాస్త దూరం అనేటువంటి భావన ఉంది, ముఖ్యంగా బాగా చదువుకున్న వాళ్ళు లేదంటే హిందుత్వ భావజాలం ఉన్న వాళ్ళు, రైతు భావజాలం ఉన్న వాళ్ళు వీళ్ళు మాత్రమే ఎక్కువగా దగ్గర అవుతారు. ముఖ్యంగా పంజాబ్ ఇష్యూ కానీ ఢిల్లీలో జరిగినటువంటి ఆ ఘర్షణలను మనం చూసుకున్న నేపథ్యంలో రైతులకు బీజేపీ కాస్త దూరం అనేటువంటి వార్తలు ఉన్నాయి. కాబట్టి అలా ఏం లేదు, వాళ్ళకి ఇవ్వాల్సినటువంటి రుణాలు కానీ టేబుల మీద ఇచ్చేటువంటి సబ్సిడీ కానీ, ఒకవేళ వాళ్ళు ఏదైనా వినూత్న వ్యవసాయం చేయాలనుకుంటే దానికి ఇవ్వాల్సినటువంటి వెసులుబాటు కానీ, ఇవన్నీ కూడా ఖచ్చితంగా ఓవరాల్ గా కిసాన్ సమ్మాన్ పేరుతో రకరకాల పథకాలు తీసుకురాబోతున్నారు. దీంతో పాటు ఫిషర్ మాన్ కి సంబంధించినటువంటి విషయాలను కూడా ప్రధానంగా తీసుకున్నామని చెప్పారు. ఎందుకంటే ఫిషర్ మాన్ కి సంబంధించి వాళ్ళకి ఇస్తున్నటువంటి సబ్సిడీల మీద కానీ ఏ టైంలో వెళ్ళాలి వెళ్ళదు, అండ్ వాళ్ళకి ఇవ్వాల్సినటువంటి జీవితం ఇవ్వాలంటే చాలా మంది వెళ్ళి చనిపోవడం లాంటివి జరుగుతుంది, కాబట్టి వాళ్ళకు ఇవ్వాల్సినటువంటి భీమాకు సంబంధించి కానీ వాళ్ళ జీవనోత్పత్తి ఇంకా పెరగడానికి ఏం చేయాలి అనే దాని మీద తీసుకుంటారు. అండ్ షార్మిక్ సమ్మాన్ ఇది ఆల్రెడీ మొదటి నుంచి చెప్తున్నారు. అండ్ ఈసారి ఎక్కువ కాన్సన్ట్రేషన్ చేసింది ఎస్ఎంఈ అంటే స్మాల్ ట్రేడర్స్ అండ్ విశ్వవికాసానికి సంబంధించి స్మాల్ ట్రేడర్స్ ఎవరైతే ఉన్నారో వీళ్ళని ఎక్కువగా అభ్యున్నతి స్వయంగా తీసుకురావాలి. ఈ ఎంఎస్ఎంఈకి సంబంధించి ఇంకా కొంచెం పెంచాల్సినటువంటి అవసరం ఉంది, అది ఇంకా అందుబాటులోకి తీసుకురావాలి. రేటింగ్ సంబంధించి కూడా ఇంకా తగ్గించాల్సినటువంటి అవసరం ఉంది. దీని మీద ఇంకా ఏం చేయాలో కూడా కసరత్తు చేసి ఇంకా ఎంఎస్ఎంఈకి సంబంధించినటువంటి లోన్స్ అదంతా కూడా ప్రాసెస్ చాలా వేగవంతం చేస్తామని చెప్పారు. అలాగే అదేవిధంగా వచ్చేసి విశ్వబంధు భారత్ అంటే భారత్ కి సంబంధించి వివిధ ప్రయోజనాలు, అంటే దేశంతో పాటు వివిధ దేశాలకు సంబంధించి ఎలాంటి ప్రయోజనాలతో ముందుకెళ్ళాలి, ఏంటి అవి, ఏ విధంగా వెళ్ళబోతుంది, శత్రు దేశాలతో ఎలా ఉంటాం, మిత్ర దేశాలతో ఎలా ఉంటాం, ఇలాంటివి అనేకం కూడా చేయడం జరిగింది. అండ్ గ్లోబల్ మ్యానుఫ్యాక్చరింగ్ హబ్ ఒకటి తీసుకురాబోతున్నారు, వరల్డ్ క్లాస్ ఇన్ఫ్రాస్ట్రక్చర్ సంబంధించి చెప్పారు, ఈజ్ ఆఫ్ లీవింగ్ అండ్ సిటీస్ ఈ సిటీస్ లో నివసిస్తున్న వాళ్ళ కోసం చెప్పారు, అండ్ వికసిత్ భారత్ అండ్ వికాస్ భాయ్ స్కీమ్ కి సంబంధించి, అండ్ గుడ్ గవర్నెన్స్, స్వస్థ భారత్, క్వాలిటీ ఎడ్యుకేషన్, స్పోర్ట్స్ డెవలప్మెంట్, ఈసారి స్పోర్ట్స్ కూడా చాలా ప్రయారిటీ ఇవ్వడం జరిగింది. స్పోర్ట్స్ సంబంధించి కూడా ఏ విధంగా ఉండాలి, ఏం చేయాలి, ఏంటి అనే దానికి సంబంధించి, ఇంకా క్రీడారంగంలో ముందుకు వెళ్ళడానికి వినూత్నంగా ఇంకేం చేయొచ్చు, ఉన్నటువంటి క్రీడాకారులను ఏ విధంగా ప్రోత్సహించవచ్చు, ఎందుకంటే మొన్న గోల్డ్ వరల్డ్ లెవెల్లో నేషనల్ లెవెల్లో గోల్డ్ మెడల్ సాధిస్తూ వస్తున్న వాళ్ళకు కూడా సరైన ప్రాక్టీస్ లేదు, ఇక్కడ ఉన్నటువంటి ఆనిముత్యాలను బయటకు తీయలేకపోతున్నారన్నారు. కాబట్టి దానికి సంబంధించి మనం ఏం చేయొచ్చు, స్పోర్ట్స్ డెవలప్మెంట్ కి సంబంధించి తీసుకున్నారు. అండ్ బ్యాలెన్స్డ్ రిలీజియన్ డెవలప్మెంట్, వివిధ రకాలైనటువంటి రిలీజియన్ మనకు బీజేపీ అనగానే హిందుత్వవాదం అవుతుంది కాబట్టి అలా కాకుండా రిలీజియన్ డెవలప్మెంట్ కోసం బ్యాలెన్స్డ్ గా ఉండడానికి ఏం చేయాలి, అండ్ టెక్నాలజీ అండ్ ఇన్నోవేషన్ కి సంబంధించి సస్టైనబుల్ భారత్, సో ఇలాంటి ప్రధాన అంశాలు అనేకం తీసుకొని వాటికి సంబంధించి అయితే బీజేపీ ఈసారి ఉండబోతుంది. అండ్ 8 crores ఆఫ్ సిటిజన్స్ సంబంధించి రిసీవింగ్ ఫర్ రేషన్స్ వాళ్ళు ఎవరెవరు ఉంటారు, ముఖ్యంగా సీనియర్ సిటిజన్స్ సంబంధించి వాళ్ళు ఏం చేయాలి ఏంటి, అదేవిధంగా 50 crores పైగా సీనియర్ సిటిజన్స్ సంబంధించి బ్యాంకింగ్ సిస్టమ్ తీసుకొస్తున్నారు, నారీ శక్తికి సంబంధించి లైవ్ ఆఫ్ 10 crores ఉమెన్ వాళ్ళు ఏ విధంగా బెనిఫిట్ పొందారు, ట్రాన్స్ఫార్మ్డ్ ఏ విధంగా జరిగింది, ఉజ్వలకు సంబంధించి, అండ్ ఎంప్లాయిడ్ ముస్లిం మూవ్మెంట్ సంబంధించి కూడా, కేవలం నారీ అంటే అది హిందుత్వ వాళ్ళకి సంబంధించి కాదు, ముస్లిం ఉమెన్ డెవలప్మెంట్ కోసం ఏం చేయాలి, ఇప్పటి వరకు 10 crores ఉమెన్ కి సంబంధించి లీడింగ్ డెఫినిషన్స్ ఏ విధంగా వేయాలి, ఫస్ట్ భారత్ సంబంధించి ఏ విధంగా చేశారు, అదేవిధంగా మదర్ అండ్ చైల్డ్ సంబంధించి దాదాపు 6 crores ఇప్పటికే వ్యాక్సినేటెడ్ ఇచ్చాము, ఇంకా వ్యాక్సినేటెడ్ ఇవ్వాల్సినటువంటి అవసరం ఉంది, ఇంకా ఇలాంటి అనేక విషయాలకు సంబంధించి న్యూ ఆపర్చునిటీ యూత్ కి సంబంధించి కూడా చూసుకున్నాం, దాదాపు 46 crores లోన్లు ఇచ్చాము, ఇంకా 27 lakhs కోర్స్ ఇవ్వాల్సిన అవసరం ఉంది, ఇంకా వీటిని పెంచుతాం. సో ఇప్పటి వరకు ఏం చేశారో మొత్తం మేనిఫెస్టో చెప్పారు, ఇంకా ఏమేం చేస్తారో అనే విషయానికి సంబంధించి కూడా చాలా క్లియర్ గా చెప్పడం జరిగింది. మొత్తానికైతే ఇటు మోడీ కానీ రాజ్నాథ్ సింగ్ చెప్పింది ఏంటంటే కేవలం మేము ఏదో ఓట్ బ్యాంకింగ్ కోసం ఈ మ్యానుఫ్యాక్చరింగ్ తయారు చేయలేదు, దేశ ప్రగతి కోసం మాత్రమే ఇది దోహదపడుతుంది, పూర్తి స్థాయిలో దేశాన్ని దృష్టిలో పెట్టుకొని ఏ విధంగా డెవలప్మెంట్ చేయాలి, ముఖ్యంగా జ్ఞాన్ అనే దాన్ని ప్రధానంగా తీసుకున్నారు. జ్ఞాన్ సంబంధించి ఏంటంటే గరీబ్ అన్న జ్ఞాన్ వైఫర్ అన్న యువశక్తి, ఏ పర్ అన్నదాత, ఎన్ పర్ నారీ శక్తి,
ఈ జ్ఞాన్ అనే దాన్ని ప్రధానంగా తీసుకొని ఈ నాలుగింటిలో మనం కాన్సన్ట్రేషన్ చేసి వీటిలో కనుక మనం అభివృద్ధి తీసుకురాగలిగితే పూర్తి స్థాయిలో ఉంటుంది అంటున్నారు. మొత్తానికైతే బీజేపీ మేనిఫెస్టోకి సంబంధించి మరి మిత్రపక్షాలు ఏమంటాయి, అట్ ద సేమ్ టైం ప్రతిపక్షాలు ఏమంటాయో చూడాలి. దీంట్లో మాత్రము మేము వికసిత భారత్ ని దృష్టిలో పెట్టుకొని 5 ఇయర్స్ కి వేయలేదు, 10 ఇయర్స్ కి సంబంధించి మోదీ గ్యారంటీ పేరుతో మాత్రం మేనిఫెస్టో విడుదల చేయడం జరిగింది. రైట్ రైట్, థ్యాంక్ యూ స్వప్న, థ్యాంక్స్ ఫర్ ది డీటెయిల్స్.